안녕하세요, 닭구리입니다. 오늘은 목소리 촬영으로 돌아왔어요. 네네네네. 또 오랜만에 말하니까 좀 말이 헛나오는데 오늘은 목소리로 촬영할 거예요. 이것저것 말하고 싶은 것도 많고, 그리고 제가 이거 다 잘라야 하거든요? 근데 말없이 혼자 자르면 심심할 것 같아서 그냥 주저리 조용하게 한번 떠들어 보려고요. 시간이 낮이라서 잡소리가 녹음되지 않아야 하는데 조금 걱정이긴 해요. 이거 하나하나 잘라보면서 하고 싶은 이야기 좀 할게요. 물론 대본은 없어가지고 정말 중구난방으로 얘기할 것 같습니다. 그리고 작게 말한다고 나름 신경 쓰긴 할 건데요. 아무래도 조금 카메라가 진짜 가까이에 있거든요. 그래서 목소리가 엄청 클 것 같긴 해요. 제가 웨딩 촬영을 갔다 온 동안 좀 공백이 길었잖아요. 고작 일주일이라고 하면 일주일일 수 있을 것 같은데 그동안 못한 게 너무 많아요. 제가 진짜 복에 겨우게도 꾸덕꾸님 이벤트에도 당첨되고 오늘님도 이것저것 보내주시고 또 따로 결혼 선물까지 보내주셨거든요. 저 진짜 너무 감동받아서 얼른 영상으로 찍고 싶은데 조금 약간 뭐라고 해야 되지? 제가 너무 자랑 영상만 올리면 싫어하실까봐. 근데 자랑은 정말 하고 싶어요. 제가 약간 저랑 뭘 하는, 그러니까 같은 취미를 공유하는 사람들이랑 한 번 진짜 친구 해보는 게 소원이었거든요. 물론 제가 전에 하던 취미에서도 친구를 사귈 수 있긴 했지만 그게 있었어요. 뭔가 묘하게 보이지 않는 벽이라고 해야 하나? 그런 게 좀 저는 크게 느껴졌었던 것 같아요. 제가 아마 그쪽 성향에 안 맞았던 거일 수도 있어요. 근데 닭구를 하게 되면서 이거구나 라는 걸 조금 느끼게 됐어요. 그냥 나는 이쪽 세계에 좀 맞는구나? 이렇게 말하면 또 웃기긴 한데 좀 그런 느낌을 많이 받게 돼서 그래서 저번에 그 오늘님 선물 처음 받고 흑역사 혼자 창출해냈잖아요. 혼자 영상 찍으면서 안 울려고 했는데 그리고 또 사실 울긴 했지만 그거 안 들켰다고 생각했거든요. 근데 댓글 보니까 들켰다고만 다. 근데 저는 같은 취미를 가지게 된 사람들이랑 무언가를 공유하고 그런 게 이렇게까지 기쁜 일인 줄 몰랐어요.
그래서 그건 슬퍼서 운 게 아니라 행복해서 울었던 거랍니다. 너무 부끄럽다. 아, 그리고 웨딩 촬영 다녀온 거에 대해서도 썰을 풀려고 했는데 생각보다 썰 풀 게 없더라고요. 그냥 다른 분들이랑 비슷한 것 같아요. 아, 근데 좀 신기한 게 있었는데 제주도 웨딩 촬영이랑 약간 지역마다 좀 다른 점이 있는 것 같아요. 웨딩 촬영들이. 보통 제가 사는 곳에서는 스드메를 이렇게 계약을 하긴 하는데 스튜디오에 가면 웬만한 게 다 있어요. 그러니까 드레스도 다 있고 메이크업도 그곳에서 하고 한복도 그곳에서 빌리고 다 이런 식으로 스튜디오에서 웬만큼 다 준비가 되어 있는데 왜 제주도는 아니었어요. 다른 지역은 또 어떨지 모르겠는데 제주도는 웨딩샵에서 드레스랑 헤어랑 메이크업이랑 이런 걸 렌탈을 하고요. 그다음에 스튜디오에서는 스튜디오의 역할만 사진만 찍더라고요. 그리고 한복도 한복 대여점에서 다 따로 구비를 해야 하는 구조였어요. 뭐 어떤 분께서는 번거롭겠다라고 생각할 수도 있는데 확실히 번거롭긴 번거로운데 장점도 크긴 하더라고요. 아무래도 전문 웨딩샵에서 드레스를 빌리니까 드레스를 빌릴 수 있는 그 폭이 엄청 넓더라고요. 한복도 딱 한복 대여점에서 한복점에서 빌리는 거니까 저 스케일도 엄청 크고 한복점 되게 큰 데에서 빌렸거든요. 그래서 근데 저는 또 그렇게 웨딩샵 엄청 큰 데 가고 한복점도 그렇게 큰 데 간 게 의미가 없는 게 저는 웨딩드레스 픽이랑 한복 픽을 엄청 빨리 했어요. 너무 취향이 확고해가지고 딱 처음부터 눈에 팍팍팍 들어오는 그런 한복이나 웨딩 드레스들이 있었거든요. 촬영 드레스들이. 그래서 저는 진짜 빨리 골랐어요. 특히 한복은 딱 한 번밖에 입어보지 않았어요. 그냥 처음에 입었던 거 골랐거든요. 나머지 다른 거 또 입어보시겠어요? 했는데 아니요라고 하고 처음에 골랐던 게 너무 마음에 들어서 그래서 진짜 엄청 빨리 픽하고 나왔어요. 그리고 저도 결혼이 처음이라 또 다른 방식이 뭐가 있는지 모르겠는데 저희는 제주도에서 촬영을 하고 만약 아무래도 제주도에서 촬영을 하면 다들 야외 촬영 많이 생각하시잖아요. 근데 저희는 안타깝게 비가 하루 종일 내렸어요. 딱 장마 시작이라고 하더라고요. 제주도는 그때가. 그래서 저희는 실내 촬영 위주로 했고 마지막에 그래도 제주도까지 오셨는데
야외 촬영 한 번도 안 하는 건 그렇다고 하셔서 마지막에는 비 맞으면서 야외 촬영을 조금 했습니다. 감사하게도 저희 찍을 때는 비가 조금 잠잠해져서 비 맞을만 했어요. 그리고 약간 비 오는 날 촬영하는 것도 무드 있더라고요. 그 떨어지는 빗방울 하나하나가 카메라에 포착이 되고 하니까 그게 사진으로 봤을 때는 엄청 예쁘더라고요. 그리고 보통 웨딩 촬영은 몇 시간 정도 하는지 모르겠는데 저희는 실내 촬영 위주라서 한 5시간 만에 끝났거든요. 근데 저희 남동생은 웨딩 촬영을 3일에 걸쳐서 했다는 거예요. 그거 듣고 아니 5시간만으로도 죽을 뻔했는데 3일이나? 3일이나 못 찍을 게 있어? 막 이러면서 남편이랑 놀랐던 기억이 나요. 이거 말고는 웨딩 촬영 전에 가족들이랑 약속을 잡아서 웨딩 촬영을 둔 예비 신부 같지 않게 엄청 많이 먹었다는 거. 첫날은 흑돼지 옴뇸뇸 해줬고요. 둘째 날은 오리 한방 백숙이랑 오리 생구이 있잖아요. 그거 엄청 조졌어요. 그래서 여동생이 묻더라고요. 언니 이거 먹어도 돼? 이러면서. 그래서 말해줬어요. 포기했다고. 저는 매우 빵빵한 상태로 배가 남산만한 상태로 가서 드레스 쪼을 때 조금 힘들었답니다. 근데 저는 그냥 행복한 뚱신이 되기로 마음을 먹었어요. 다이어트는 무슨, 다이어트 솔직히 너무 스트레스 받아요. 그렇지 않아요? 또 다 자기관리의 일종이라는데 나는 자기관리를 못하는 사람인가 봐. 먹는 거 참는 게 제일 힘들어요. 왜냐하면 저는 먹는 게 세상에서 제일 좋기 때문이에요. 이거보다 더 좋은 거? 있을라나? 역시 나한테 먹는 게 1순위야. 저는 이렇게 미리 스티커들을 조금 잘라놓는 편이거든요. 엄청 귀찮긴 하지만 미리 잘라놓으면 쓰기가 조금 편해서. 애초에 칼선 없는 애들은 잘 안 사려고 하긴 하는데 뭐 꼭 칼선 있는 애들만 살 수는 없잖아요. 칼선 없는 애들 중에 이쁜 게 너무 많아서. 그리고 램박 사다 보면 칼선 없는 애들 종종 오기도 해서.
그래서 이런 애들은 미리 이렇게 다 잘라놓고 그냥 필요할 때 꺼내서 붙이는 것 같아요. 그냥 하루에 아주 조금씩 잘라요. 저는 가위질을 하기에는 손에 수전증이 너무 심하고 조금만 가위질해도 손이 많이 아프거든요. 그래서 조금씩만 나눠서 가위질을 하려고 노력하고 있어요. 아, 그리고 궁금한 게 있는데 이제 여름이고 엄청 덥잖아요. 다들 에어컨 안 틀고 영상을 찍으시는지 그게 궁금해가지고. 저희 집 에어컨은 무풍 에어컨인데도 그 소리가 녹음이 되더라고요. 그래서 저는 잠깐 틀어놨다가 그냥 꺼버리고 빨빨 더워하면서 촬영을 하고 있습니다. 그래서 요즘 조금 촬영에 게을러졌어요. 아무래도 날이 더우니까. 이 더위를 버티면서 한다는 게 쉽지가 않더라고요. 진짜 ASMR 유튜버님들 제가 엄청 존경해요. 그분들은 진짜 땀 뻘뻘 흘리시면서 촬영하시던데. 그 웬만하면 잡음을 녹음 안 되게 촬영을 하셔야 하니까 정말로 에어컨 같은 거 다 꺼놓고 촬영하시더라고요. 그래서 우리 다꾸러 분들은 어떤지 조금 궁금해졌어요. 아, 그리고 제가 6월은 좀 쇼핑 금지라고 해서 쇼금을 한다고 했는데 진짜 다른 다꾸버분들 댓글마다 저 6월 쇼금이라서 못 산다고 막 이렇게 다 적어놨었거든요. 네, 6월 30일 정도 됐었나? 그때부터 막 고삐 풀려서 뭔가를 막 샀어요. 하나도 결국은 그 6월 쇼금을 못한 상태거든요. 그리고 저 6월 쇼금 해가지고 다꾸 안 사서 모은 돈을 면세점에서 다 날렸어요. 아, 그래서 6월 쇼금이 다 무슨 의미가 있나 그 생각도 하고. 그 다꾸템 안 사니까 되게 어색하더라고요. 다른 분들 할물 영상 보면서 저도 너무 사고 싶고 진짜 엄청 참았는데 6월 30일 날 해제가 된 뒤로 다크템을 질렀는데 약간 영상에 못 보여드리는 템들만 조금 지른 것 같아요. 너무 자잘하게 사서. 그리고 이제 저도 어느 정도 다꾸하는 모습도 많이 보여드리고 싶고 다꾸를 안 하니까 다꾸가 늘지를 않아요.
다꾸를 해야 될 텐데 이 백난천날 하울만 하고 있으니까 는다는 기분이 없어가지고. 그래서 앞으로는 주로 다꾸 영상을 올리고 약간 제가 영상으로 올리지 않은 스토어들 위주로 하울 영상을 간간히 올릴 것 같아요. 물론 제가 계속 꾸준히 사고 있는 스토어들은 영상에 올리지 않아도 계속 지르고 있어요. 사실 고백하자면 6월 쇼곰이라고 해놓고 6월템이랑 다즐링 데이즈는 다 질렀거든요. 또 이번에 새로 생긴 스토어들도 조금 있어서 그런 스토어들 위주로 한번 하울을 해볼까 생각하고 있어요. 일단 노리고 있는 건 꾸밍 스토어? 여기 한번 노리고 있고, 저 아직 볼메 스토어 여기도 꽤 유명한데 거기서도 질러본 적은 아직 없거든요. 여기도 한번 질러보고 싶고, 인스타 돌아다니다 보면 진짜 새로 오픈하는 스토어들도 많고 그렇더라고요. 진짜 천천히라도 한 번씩은 다 들려볼 계획이에요. 물론 다꾸 영상을 많이 찍으면서. 진짜 하고 싶은 이야기가 많았는데 막상 이렇게 카메라 앞에서 말하려니까 조금 쑥스럽기도 하고, 그래서 하고 싶은 말들이 좀 생각이 안 나네요. 진짜 엄청 많았거든요. 아니면 제가 이렇게 또 자르면서 말을 하려고 해서 그런 걸 수도 있어요. 저는 멀티가 안 되거든요. 멀티가 좀 심각할 정도로 안 돼가지고. 근데 지금 저 이거 자르면서 드는 생각이, 어차피 이거 투명해서 대강 붙여도 될 것 같은데 왜 자르고 있지? 이러고 있어요. 근데 예쁘게 자르면 기분이가 좋으니까. 그리고 딱히 예쁘게 자르지도 않고요. 보이시려나? 이렇게 듬성듬성 자르고 있어요.
촬영 끝나면 아마 탁구를 또 할 것 같아요. 오늘은 좀 탁구를 많이 하려고 결심을 했기 때문에. 탁구는 맨날 안 하면 조금 감을 잃는 것 같긴 해요. 뭔가 엄청 부지런하게 탁구를 계속해야 그나마 조금 평균적으로 이쁜 탁구가 유지가 되는 것 같아요. 뭐 모든 일이 다 그렇겠지만 꾸준히 해야 좀 가끔 탁구의 신이 내려오셔서 그런 혜택도 받는 것 같고. 요즘은 탁구 잘하시는 분들도 엄청 많으시잖아요. 조금 그런 분들도 탁구 다 열심히 하셔서 실력이 향상되신 걸 테니까 저도 열심히 해야죠. 근데 오늘 얘기는 뭔가 좀 재미없는 것 같다. 그렇죠. 제가 대본이 없어서 조금 대본까진 아니더라도 옆에 뭔가 써놓을 거, 할 이야기들. 그리고 이거 다 자르지도 못했어요. 막 그렇게 길게 편집할 생각은 없어가지고 그냥 조금만 자르고 카메라 끄려고 했거든요. 그리고 아까 했던 말을 또 할 것 같아서 저 꾸닥꾸님 이벤트 꾸닥꾸님 이벤트 당첨된 거랑 오늘님이 선물 보내주셨다는 거 다 얘기했죠? 또 얘기하고 싶어서 근질근질거리네. 이것도 조만간 영상으로 자랑을 하러 올게요. 그러면 앞으로 한 3개만 더 자를까요? 한 영상 길이가 15분에서 20분 내외였으면 좋겠는데. 그리고 저 할 말 또 있어요. 그 빨간 모자의 나들이에서도 자막으로 썼었는데 그때 거기서 실리콘 테이프를 발견해서 다들 실리콘 테이프로 공 만드는 건 봤는데 그거 탁구할 때도 이용하면 좋겠더라고요. 그래서 제가 재밌는 걸 발견한 김에 에고 날개 잘렸다. 아무튼 재밌는 걸 발견한 김에 깜짝 이벤트를 열어보려고요. 근데 너무 깜짝이면 아무도 모르실 수 있으니까 이렇게 은근슬쩍 언지를 해드립니다. 그냥 별건 아니고요. 그냥 실리콘 테이프랑
그 실리콘 테이프랑 같이 쓸 수 있는 애들을 아주 소소하게 정말로 소소하게 보내드릴 예정이에요. 저의 거대한 이벤트는 아마 구독자분이 500분이 되면 진짜 거대하게 한번 열지 않을까 싶고, 그 전까지는 조금 소소하게 여러 번 열 것 같아요. 아마 제가 재밌는 템을 발견하거나 뭔가 나누고 싶은 템이 있다거나 그런 경우에 자주 열 것 같고요. 이번에도 실리콘 테이프 발견한 김에 신나서 제 것만 사지 않고 다른 분들 것도 샀어요. 근데 실리콘 테이프만 덜렁 보내기에는 좀 아쉬우니까 그런 애들이랑 같이 쓸 수 있는? 사실 제가 귀엽다고 생각되는 거 사서 보낼 예정이에요. 실리콘 테이프 말고 힌트를 또 드리자면 소소하게 마테를 조금 넣어드릴까 싶어서, 소소하게 한 마테 5종에서 10종까지만? 아마 작은 상자를 사놓고 거기에 들어갈 정도까지만 넣을 것 같아요. 그리고 그냥 덧글 주시면 다 자동 참여되시는 걸로. 그렇게 소소하게 이벤트 열어보려고요. 근데 또 마테만 있으면 좀 그러니까 이제 또 다른 것도 조금씩 보태가지고 소소하게 준비할 거예요. 아마 우체국 1호 택배 박스 1호에 다 넣을 수 있지 않을까 생각이 돼요. 이게 너무 다꾸템을 많이 보내드려도 정리하시는 게 일일 것 같긴 하더라고요. 물론 저는 기쁩니다. 이거 하나만 자르고 인사에 올릴게요. 3개만 자른다고 했는데 엄청 많이 자른 것 같네. 나머지 또 수다 떨고 싶을 때 이거 들고 올게요. 됐다. 이만큼만, 오늘은 이만큼만 자르고 쓰레기가 이만큼이나 나왔어요. 이렇게. 여기도 있다. 여기도 쓰레기. 본격 쓰레기 보여드리는 방송이 되었다. 그러면 실컷 떠들었는데 너무 재미없는 이야기만 한 것 같아서 다음에는 좀 재밌는 이야기를 갖고 오도록 생각을 하고 오겠습니다. 그럼 안녕.